ประมาณชั่วโมงหนึ่งน่าจะออก ความหมายของท่านหมอก็คือบ่มีไผดอก สิเฮ็ดตะลีเอา โอ้ย เฮ็ดได้บ่เจ็บ บ่ใช่ว่าเจ็บ บ่ฮ้อนก็ให้ว่าฮ้อน นี่มันก็บ่เป็นแล้ว จูดเบิ่ง ถ่านไฟน่ะ เฮือนนั่นน่ะ ตีนนี่ไปเหยียบประมาณชั่วโมงจะออก เอามันสิฮ้อนหรือมันสิเจ็บ เจ้าสิคือขาน้อยนี่ก็บ่จักได้แหละ มันนานดีได้ไฟไหม้ มันสุกเนาะ สุก คนตายเขาจูดซั้น สบายดีเด้อพี่น้องเนาะ สบายดีพี่น้องเบิดสุผู้สุคน อยู่เฮือนท่านหมออีกคือเก่าพี่น้องมื้อนี้เนาะ ยาน่ะ ยาประดงหมดฤทธิ์เนาะ แม่น เพิ่นทาพี่น้อง ทามือ เอ้า ท่านหมอสบายดี สบายดี เก็บในเด้อขวดน่ะท่านหมอน่ะ โดย กินแล้วผัดบ่เก็บ บ่ได้ได้ มันก็เจ็บอยู่เนาะ ยังเจ็บอยู่ เจ็บบ่ เจ็บมาแล้ว ก็บ่ได้ใส่ยา เพิ่นว่าบ่ให้ใส่ยาบ่ ว่ามันบ่ให้ใส่ ว่าของว่าสิเอายานำเพิ่น บ่มื้ออื่น เออ เพิ่นเอาเงินไปก่อน ก็ยังเจ็บ แต่ว่าเพิ่นบ่ทันเอายาให้ ฟังเบิ่งเนาะ มื้ออื่นเพิ่น ฟังเบิ่งมื้ออื่น มื้ออื่น ตอน 4 โมง มื้ออื่นจังเอา ทาเบิ่ง ถ้าดี ขอให้ดีให้เซาแหละ ข้อยก็ได้ อยากให้เจ้าดีเจ้าเซา สาธุ ให้สมคำขอคำขอ ผู้ข้านี่แฮ่งอยากดี แม่น แฮ่งอยากดีแล้ว คือว่าต้องปัดเฮือนปัดซาน แหละก็อันขยะขยะแบบขวดน้ำนี่ สมมุติว่าเฮาสิบ่ได้ใช้งาน เฮาก็เก็บไว้ ออกไปจูด มันแห้ง เฮาก็จูด เป็นได้อัน บาดจะฮ้อนบ่คืนนี่ ฮ้อนนะ เดี๋ยวนี้ก็ยังฮ้อนอยู่ ฮ้อนฮูดๆ บ่ ฮ้อน เออ โอ้ บ่ทันได้ใส่ยาเด้ ทันได้ใส่ยา เจ้าทาหมากเฟืองบ่ หมากเฟืองก็ใส่ ใส่มันเฮ็ดหยังหมากเฟือง น้ำแกงก็ใส่ น้ำแกง เออ ก็ขออนุญาตนำบ่อำบ่อายเลย เยี่ยวก็ใส่ ครบเบิด ใส่เนี่ย ใส่เยี่ยวเนี่ยได้บาด มันบ่ได้แม่นแผลสด นั่นแหละ คันแผลสดน่ะใส่ มันจังบ่เซานะ มันเฮ็ดให้ก็ ครูบาเพิ่นว่า โอ้ ก็ขออนุญาตนำอาชีพเบิดทุกคน เพิ่นว่าเยี่ยวนะ หากยาย้อนเจ้าเอง เออ แล้วเยี่ยว ก็ขออนุญาต ก็คือเก่า เพราะว่าคันแผลสดน่ะเพิ่นให้ใส่อยู่ น้ำแกงก็ใส่ หมากเฟืองส้มนี่ก็ใส่ให้มันหมาด ก็ว่าซีนให้มันซีนตา ให้มันโป่งใหม่ ให้มันดีนะ โอ้ย แฮ่งอักเสบตื่ม เจ้าใส่ทั่วทีป มานี่น้ำมันหมาแล้วก็ใส่ ใส่น้ำมันหมา น้ำมันงวยก็ใส่ ใส่หยังน้ำมันหมา มันบ่เปื้อนบ่ ใส่ ก็ใส่ให้มันดี เพิ่นว่าไฟไหม้น้ำร้อนลวกต้องใส่น้ำมันหมาหั้นนะ เว้าตรงๆ เด้อท่านหมอ คันเจ้าไปใส่ทั่วทีปหลายนะ จักหน่อยเจ้าหาสิได้ตัดฮอดขาเจ้าพุ้น มันอักเสบ ระวังหั่นนั่นแล้วว่าใส่มา ใส่มา ใส่มา คือเก่า จักหน่อยเยียดปะกองดองไหน โอ้ย เดี๋ยวนี้ก็ฮ้อนอยู่ เดี๋ยวนี้ก็ฮ้อน ฮ้อน โอ้โห ฮ้อนฮูดๆ บ่ อดนั่นแหละ เฮ็ดได้ เฮาเป็นนะ ฮ้อน เจ็บทั้งฮ้อนนั่นแหละ มันเฮ็ดยิบๆๆๆ มันแบบ มันกระเบนนี่นะ หือ แบบมันกระเบน กระเบน มิบๆๆ บ่ มันกระเบน เบนมันฮ้อน ฮ้อน บ่แม่นได้สิฮ้อนเป็นเวลา ฮ้อนเลยนะ ฮ้อนฮูดๆ เออ ฮ้อนฮูดๆ เว้าง่ายๆ มันอักเสบท่านหมอเอ้ย อักเสบ เอ้า FC เพิ่นว่าเป็นหยังคือเว้าแต่เรื่องบาด เพราะว่ามันเหลือเท่าแต่บาด เดี๋ยวนี้อยากให้ซ่อยเท่าแต่บาดเนาะ โดย โดย FC ว่าเพิ่นคือบ่รักษาตัวเอง รักบ่ได้แล้วเนาะ มัน โอ้ มันรักษาอยู่ มันเกินบ่ มันเกินกำลังบ่ มันเกินกำลัง รักษาอยู่ เบิ่งยา หาไม้ของยายังใส่เบิด แต่มันบ่ยา มันเปื่อยแต่ไฟไหม้ ไฟไหม้น้ำร้อนลวก บ่แม่นบาดปืน ถืกตกไม้ ควายชน คนแทง จั่งซี้สิดีไว้ อันนี้ไฟไหม้แล้ว มันนานเซา เพิ่นว่านะ บอกว่า ตั้งแต่ลดลงพุทธปนิยังบ่ยานี่ เออ คันสมมุติบ่มีบาดนี่ เขาว่าย่างหันละเจ้า อย่างว่าก็สิพอย่างได้แล้ว เพิ่นว่าเนาะ เพราะว่า มันย่างมันขัด ขัด เจ้านั่งตรงๆ นี่ เจ้าลุกเองได้เหรอ ได้ ได้แล้ว นั่งได้ ยิงยอกก็ได้ ส่งเจ้านี่ก็มีตัวเดียวบ่ ข่อยถามเลยนะ ยังหลายตัวอยู่ เจ้าเปลี่ยนแหน่เด้อ พอสิเปลี่ยนแต่นั้นมันคับ มันคับ มัน คับบาด มันหักกับบาดนี้บาด มีจักตัวส่ง สาม มีบ่ตัวแบบนี้ ต้องซื้อแบบนี้บ่ให้เจ้านะ เออ ตัวใหญ่ๆ เออ ได้ แบบนี้เนาะ ก็สิว่านั้นว่าขออนุญาตนั้น ตัวนั้นมันหักบาดนี้ บาดนี้ก็สินุ่งตัวนี้ นุ่งตัวนี้ บัดเวลาเฮานอน บัดนี้นะนี่ ว่าตัวแจ้งมันเวลาเฮานอน บัดเฮาเฮ็ดอันนี้ เฮาเลิกขึ้น เปิดดากไว้ เออ มันฮ้อนเด้ เออ สิไปนุ่งส่งคับมัน มันแบบแฮงเตกบาดนี้ ส่ง เออ คันสมมุติว่าส่งกันลมกันหยังนี่ มันแฮง เออ ลมบ่เข้าแฮง เออ แฮงลำบากบาดนี้ แฮงฮ้อน แฮงเจ็บบาด ตัวนี้บ่ได้ บ่ได้เวลาเฮานอนละ เอาฮื้อขึ้น บ่มีคนเฮาก็ฮื้อขึ้น เอานอนนะ มันฮ้อนนะ มันมอดฮ้อนนี่บ่ได้ มันฮ้อนนี่นะ มันอับเนาะ มันฮ้อน มันฮ้อน โอ้ เพิ่นว่า FC เพิ่นว่าเจ้าน่ะนุ่งส่งตัวเก่า มันสกปรก เพิ่นว่า มันแผลแฮงสิอักเสบ เพิ่นว่านะ เปลี่ยนเด้อบัดนี้เด้อ เปลี่ยนกัน บ่มีตัวเปลี่ยน มีแต่ตัวส่งอันนั้นมันคับ มันมีแต่ตัวใหญ่ ตัวน้อย ตัวน้อย มันมีตัวใหญ่ เออ ส่งแล้วมีแต่ตัวน้อย เออ ตัวน้อยมันคับ บัดนี้มันสิฮื้อบ่ได้ บัดนี้แฮงลำบากบาดนี้ ลำบากเจ็บอยู่แล้ว นายเอ้ย เพราะมันหัดเนาะ เออ มันหัด เวลาเฮาถอดเฮาหยังมันก็ลำบาก บ่ บ่แม่นถอด เวลาเฮานอนนี่นะ เวลาเฮานอนเฮาอยู่แบบนี้นะ เพราะมัน ซ่ำนี้มันก็เลิกบ่ได้แล้วบาดนี้ มันก็ฮ้อนแล้วบาดนี้ นี่เฮาเลิกให้มันเย็นนำอยู่แบบนี้ ให้แน่เปิดเอาแบบนี้ ให้แน่นิดนึง นะ มื้อเช้านี่ก็เห็นเอื้อยเจ้าบ่มา เออ เอื้อยต่อมนะบ่ เขามาตนา ก็ละแว เออ แวะเบิ่ง ยังดีเด้อเพิ่นยังแวอยู่ เมื่อก่อนนี่มันฮ้อนบ่อยเลย มันฮ้อนตลอดเลยนะ ฮ้อน ฮ้อนนี่บ่ได้นะ บ่ไห้ก็บ่ทน บ่ฮ้องก็บ่ทน มันฮ้อนนะ มันฮ้อน มันเจ็บ มันก็ฮ้อน ไผก็อยากให้เจ็บกับฮ้อนนี่ ไห้คู่คน อยู่บ่ได้ ไผบ่เจ็บ ไผบ่เป็นล่ะ จูดลองเบิ่งโลด บ่แจ้งได้นี่ จูดลองเบิ่งให้เป็นบาดแบบนี้นะ แผลไฟไหม้ เออ แล้วจูดลองเบิ่ง จูดจนฟ้าจนไฟไหม้แบบนี้พุ้นแหละ FC เพิ่นว่าเจ้าเฮ็ดตะลีเอา เออ เบิ่งเอา บางคน เบิ่งตะลี เจ้า ตะลี เจ้าว่าอัน บ่มีไผดอกเฮ็ดตะลีได้บ่ จูดเบิ่ง ไผน่ะจูดเบิ่งโลด ช่างว่าแต่ท่านหมอ จูดมือก็อย่าให้เห็น จูดจนไฟไหม้หมดแล้ว สิฮ้อนบ่หรือมันสิเจ็บ บ่หาจูดโดนไฟเขายานี่นะ เขายาซองจ้ำกว่า ก็ฮ้อนแล้วล่ะเนาะ ลองเบิ่ง ลองเบิ่งก่อน มันไผสิไปเฮ็ดตัว ไปเฮ็ดตะลีมันเจ็บ ไห้ ไห้ บ่ ฮ้อน เฮ็ดเอา เฮ็ด สมมุติเจ้าบ่อยากไห้ เจ้าไห้ได้บ่ โอ้ บ่ไห้แล้ว มันบ่เจ็บ บ่ไห้ได้นี่ คันบ่เจ็บนี่ไห้บ่ บ่ บ่ไห้ คันบ่เจ็บ มันเจ็บ มันฮ้อน มันวุ่นวายหลายอัน มันอุกหลาย ลองเบิ่งไผก็ดี คันมันเจ็บแล้วมันไห้เนาะ ถ่านไฟน่ะเจ็บเบิ่งโลดน่ะ เจ็บเบิ่งก่อน ให้มันเป็นบาดนะ ไห้ย้อนเจ็บ ลองเบิ่ง ให้ลอง ลองเบิ่งก่อนไผก็ดี เออ ให้ลองเบิ่ง จูดโลดเด้อ ว่าในนั้นเราได้ คันไผว่าสิบ่ไห้ได้ เออ จูดโลด เหยียบโลดนะ ถ่านไฟอย่าย้าน ถ่านไฟอย่าเหยียบ นี่แหละพี่ น้อง ประมาณชั่วโมงหนึ่งอาจจะออก ความหมายของท่านหมอก็คือบ่มีไผดอกที่สิเฮ็ดตะลีเอา โอ้ย เฮ็ดได้บ่เจ็บ บ่ใช่ว่าเจ็บ บ่ฮ้อนก็ให้ว่าฮ้อนนี่มันก็บ่เป็นแล้ว จูดเบิ่ง ถ่านไฟน่ะ เฮือนนั่นน่ะ ตีนนี่ไปเหยียบประมาณชั่วโมงจะออก เอามันสิฮ้อนหรือมันสิเจ็บ เจ้าสิคือขาน้อยนี่ก็บ่จักได้แหละ มันนานดีได้ไฟไหม้ มันสุกเนาะ สุก คนตายเขาจูดซั่นจนบ่มีกระดูกจนดำ บ่คือได้มีดแทง ปืนถืกจังซี่นะ ดีไว้ เห็นอย่างปืนก็เข็มมันแนวบ่ดีก็ไฟไหม้ตาย นี่คือกันนะ มันเป็นเซนตานอส อันนี้ก็มันถืกตัวนี้หันบ่แม่นนะ กระโซมนี่ แบบงัวแบบควายนี่มันเขาเอิ้นว่ากระโซม กระโซมนะ นอนก็นอนข้างเดียวบัดนี้ พลิกบ่ได้มันก็มึนบัดนี้ จูดเบิ่งเด้อ ไผบ่เชื่อล่ะให้จูดเบิ่งโลด บ่จูดก็เหยียบเบิ่ง เหยียบถ่านไฟนะ ถ่านใหญ่ๆ น่ะเหยียบ ประมาณชั่วโมงแล้วเอาออก ได้บ่ 5 นาที ซั่นบ่ได้ซ้ำอะ ตกออกเลย แต่ไผก็อย่าตกนี่ ต้องปัดออกเลย ว่าง่ายๆ ซะ เจ้าที่ปฏิเสธเนาะว่าบ่ได้เฮ็ดเอา ตัดแล้ว บ่ได้เฮ็ดเอาแล้ว บ่ได้เฮ็ดปั้นแต่งเอาแล้ว มันฮ้อน ท่านเอ้ย มันฮ้อนแบบไฟ มันฮ้อน เจ็บ บาด ทั้งฮ้อนทั้งเจ็บ บาดไฟไหม้เจ็บกว่าหมู่เบิด ไฟนี่เจ็บเด้อ ไฟ แต่ไฟของยาตกซื่อๆ ก็ยังปัดปับๆ โดนไฟก็ได้ มันบ่เชื่อนะ ถ่านไฟแดงให้เอาตีนไปแหย่ข้างไว้จักชั่วโมงจั่งเอาออก ลองเบิ่ง มันบ่ลูบบ่ ไป โอ้ ก็สิแม่นความท่านหมอแน่นี่ สิว่าแนวนั้นบ่จักแล้ว มันฮ้อน ไฟไหม้เจ็บกว่าหมู่ ไฟไหม้น้ำฮ้อนลวก นานดี หม้อไฟไหม้แท้เจ็บ เจ็บ เจ็บฮ้อนเลย ขนาดท่อควันดาดยังบ่ได้ดีง่ายนะ เออ ลองเบิ่งหน่อย ลองเบิ่งไปก็ได้ ลองเบิ่งก่อน ซั่นเอาติดรถฮ้อนๆ เอาขานั่น หรือเอาแข้งไปปาไว้ในท่อรถนะ แม่น ปาไว้จักชั่วโมงหนึ่งจั่งเอาออก บาดนี้มันจะเป็นบาดเด้ แล้วปัวบาดเอามาหักยา ขนมา มันเปื่อย มันกุด มันคุดเข้าได้ ไฟไหม้ มันโรคงัวโรคควาย ฉันก็บ่ด่างกับที่แหล้ว บ่ปงเลยขน ดีเลย หลายเหิงไปแล้ว ไปเฮ็ดเขาได้ มันบ่ ให้ฮ้องกะ มื้อมันบ่นั่นกะ ก็บ่ว่าดอก มื้อใดก็สิให้ มื้อใดก็สิให้ ก็บ่แม่น พออดเนาะ ก็อดไป เมื่อก่อนนี่ว่านี่ เบิ่งรถได้นี่ ว่านี่ 4 เดือนเลย แล้วบ่ดีจักเทื่อ ใส่ยาอาบน้ำบักคว้า คว้าเปื่อยออกนี้ เห็นได้นี่ บ่อนเห็นได้นี่ เห็นอยู่ในเนาะ เฮาบ่เห็น อันนี้เห็น ให้เห็นโลดนี่ บอกว่านี่มาบ่ายบ่อนมันฮ้อน บ่ายก็บ่จักดอกว่าฮ้อนหรือบ่ฮ้อน ฮ้อน บ่ค่อยเอามือคุมๆ บ่ฮู้จักอยู่แล้ว เป็นแปลวฮู้มา ใส่ยานี่มันแห้ง แห้งแล้วมันอาบน้ำไขว้ แห้งอาบน้ำไขว้ มัน 4 เดือนแล้ว 4 เดือนเนาะ ถืกไผจั่งฮู้จัก บ่มีไผดอกเฮ็ดเอาเนาะ ไผสิไปเฮ็ดเอาได้ มันเจ็บก็ให้ว่าเจ็บ มันปวดก็ให้ว่าปวด ย้านเพิ่นใส่กรรม เฮ็ดหยังก็ยากเด้อท่านหมอเอ้ย แล้วแต่เวรแต่กรรมเฮา โดย ถอดรถนั่นมันฮ้อนๆ อยู่ก่อนเด้อ แล่นเบิดมื้อแล้วเอาขามาปาไว้ จักชั่วโมงหนึ่งจั่งออก แล้วเอายามาใส่ พื้นเมือง ยาสัก ยากิน เอามาใส่ มาใส่เบิ่งดู คนเฮาน่ะ เฮ็ดหยังก็ได้เฮ็ดได้ ถ้าเฮ็ดด้วยความจริงใจ คือต้องเฮ็ดด้วยความจริงใจ เฮ็ดหยังอะ นี่จริงใจแล้วนี่ ไฟไหม้ มันฮ้อน มันฮ้อนโลก มันฮ้อน เบิ่ง มันฮ้อนนะ มันฮ้อน โอ้โห โอ้โห บ่ดีจักเทื่อ 4 เดือนแล้ว ตะกี้ก็สิบ่เว้า บ่เปิดเผยว่ามันสิดี เอายามาใส่เล็กน้อยนะ บ่ดีจักเทื่อ ให้อดบ่ทน ทนบ่ได้ เปิดเผย ให้คนเบิ่งหลายคน มันเป็นแบบนี้ มึนอยู่ยอดๆ ทั้งฮ้อนทั้งมึน ครบเบิดเส้น มันไหม้ซีน ไหม้เส้น ไหม้เอ็น มึน มันบ่ไหวแบบนี้ คันเฮ็ดแบบนี้เนาะท่านหมอ บ่ไหวแล้ว ไฟไหม้เลย ยอม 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 ชาวบ้านนี่ว่าเจ้าเฮ็ดเอาได้นี่ ชาวบ้านก็ได้ ชาวบ้านว่านะ พวกผู้จัก คันว่าเจ้าเฮ็ดเอาแล้ว บอกชาวบ้านอันจูดตัวเองแล้วเพราะ บอกแล้วให้จูดตัวเองเบิ่งก่อน เจ้าอยากให้เพิ่นจูดตัวเองเบิ่ง ถ่านไฟอันนั้นเราไปเหยียบ ผมบ่เหยียบ ผู้จักขังไว้ประมาณชั่วโมงจะให้เอาออกนะ มันไหม้คักๆ อยู่ก่อน เอาออกมาบาดนี้ ไฟก็ดี มันจะคือบ่ปืนถืก คือมีดถืก ใส่ลองเบิ่ง ไปขังไฟ เหยียบไฟนี่ แต่ไฟก็อย่าคู่ใส่นี่ก็ยังปับๆ โลด มันเจ็บ มันเจ็บ นอนก็นอนสูบยา มันตกใส่เอิกปั๊บโลด ว่าเฮานั่นไฟนะ นี่กัน มาหาไฟต้องถอดรถ ถอดรถก็เอาแข้งไปปะไว้จักชั่วโมงก็ออก เจ็บไปให้อด แต่มันโพงพู้นแหละบาดนี้ โพงขาวๆ นั่นเอาออก มันแตกเลย จะปัว มันปัวเบิ่งบาดนี้ อ๋อ ยามาตัวใดผาดๆ มาใส่ กะไนวิชิน กะโนวิชิน บ่ พวกนี้ พวกแข็งๆ มาใส่เบิ่ง ว่ามันสิเป็นแนวใด เปื่อยซ้ำ บอกว่านี่ เปื่อยซ้ำนี่ มาใส่ มันบ่ดีกะเทื่อนี่ ยาเขาพามาแต่ไทยกันนี่ มาใส่เปื่อยซ้ำ ยามาใส่ บ่ได้ มันบ่ถืก มันก็เปื่อยแหล้ว มันเปื่อย เห็นแต่ถืกมันแห้งคึกโลด ตะกี้หั่น เอาใบกระแดงพุ่ม คือเพียงกัวกระแดง มาย่ำ ย่ำ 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 แล้วปูดใส่ กัวกระแดงพุ่มหั้นนะ ย่ำ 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 แล้วปูดใส่แล้ว บ่เช้ามาแล้ว โอ้ แต่มันแห้งไว้ มันสิดีได้นี่ ประมาณ 10 ปลายวัน ส่ำเก่า อ้าว แกะออกก็ส่ำเก่า โอ้ย บ่ดีเทื่อ มันครบเบิดเป็น 4 เดือนแล้วนี่ บ่พอสิดีเนาะ บ่พอสิดี ยาบ่ถืก มันเป็นบาดกาย ยาบาดกายนั่นเข้ามาก็เผาไฟ เผาไฟแล้วก็ขูด ขูดแล้วก็ใส่ ยาแก่นห่านกับเตล่าก็ปนกันก็ใส่ ครบเบิดเลยนะ หมอเสา ว่าได้เฮ็ดกูอันแล้ว ครบเบิดแล้ว หมอเสา บอกว่านี่ยานี่ก็แม่นเบิด ก็แม่นเบิด ยาเบ็ดยาเนี่ย มาใส่ หมอเสาบ่แห้ง มันมาแต่ไสจังหวะ ตัวมันบ่เปียกนะ ตัวมันบ่แห้งนี่นะ คือว่าออกมาเลย มาแต่ไส หรือมันออกมา มันบ่แม่น ออก บ่แม่นอยู่ในกระดูกมัน บ่แม่นอยู่ในกระดูก อยู่นอก เส้นขานะ อยู่นอกบ่ อยู่นอกเนาะ อยู่นอก อยู่นอกกระดูก มันเบิ่งกันนี่นะ เห็นอยู่ใน ข้อยสิย่างบ่ได้จักที แต่มันกัดกระดูกขาด มันเป็นมะเร็งขาดนั่นน่ะ มันสิกินตัวเป็นกระดูกปองอยู่ในอะนะ สักยาก็สิบ่ถืกบาดนี้ มันอยู่ในนี่ อยู่ในกระดูกบาดนี้ แห้งแล้วบาด เขาเอิ้นว่าไขกระดูก เออ แต่ว่าตัดขา ตัดขาก็บ่อยู่แล้ว มันอยู่ใน นั่นนะ ชุดขาแล้วเด้ ที่มันก็โยก อยู่กับ แห้งลำบาก มันบ่แม่นอยู่ขาแล้ว มันอยู่ก้นแหละนะ เออ มันหลายอัน หลาย อยู่กระโถยนะ อย่าง กระโถยนี่เขาเอิ้นว่ากระโซงงัวกระโซงควาย อันนี้แหละกระโถย ย่างมันตัวนี้แหละ ได้มันตัวนี้แหละ คนย่าง เห็นบ่มีตัวนี้ค้ำก็แล้วแหละ สองกระโพกนี่เด้ กระโถย เฮาย่างกระดูกกระโถยนี่กระดุยกระดุย มันบ่มีตัวขึง มันก็ย่างยากบาดนี้ ไผก็ ให้ไผถืกอยู่ บ่ให้ถืกแข้งถืกขา ให้ลองเบิ่ง กระโถยแบบผู้ขานี่นะ กระโถย เอาไฟแดงๆ มาจูดจนมันไหม้หมดเลย ปัวบาดลงมา ไฟมันเจ็บ ไฟ ไฟเนาะ ไฟนี่เจ็บกว่าหมู่เบิด ไฟ กว่าหมู่กว่าอื่นเด้อ ไฟ ไฟพบจังเห็นเด้ ไปเป็นจังพ้อ ไผเว้าแนวใดก็ให้พบเจ้าก่อน ให้เห็นเจ้าก่อน ลองเบิ่งเด้อ ลองเบิ่งจูดตัวเองหั้นแหละ จูดฟ้าบาดนี้ มันโพงเจ้าก่อนไหน เอาออก พอรถดาดนี่กัน บ่หาแต่ไผดอก มันปะ มันบ่โพงก็บ่ให้ออกอีกได้ บ่ให้ออก มันโพงขาวหั้นนะ เอาออกบาดนี้ ออกมาแล้วเจ้าปัวบาด เอาลองเบิ่งบาดนี้ คันบ่โพงก็บ่ให้ออกอีก บ่ ปะชั่วโมงหนึ่ง รถแล่นประมาณ 100 หลักนะ แล้วเอามีแข้งไปปะใส่บาด ถ้ามันโพงโมมันแดงมันเปื่อยเลยนะ เอาออก ว่าสิบ่เจ็บบ่ติ ลองเบิ่ง ว่าสิบ่ไห้บ่ติ ลองเบิ่ง ลองเบิ่งโลด แล้วเอามายามันปัวบาดนี้เป็นอะไรบาดนี้ จักเดือนสิดีบาด ปัวก็ยากดีนะปัว นี่ เปื่อยเข้า เปื่อยเข้าแล้วบาดนี้มีแข้งนะ มันนั่นดี ไฟไหม้น้ำฮ้อนลวกนั่นดีนะ บ่คือได้เฮาเย็บน้ำ ยาเถาะ เย็บเป็นตะปูจังซี่ มีแต่ว่าถ้าเฮามีบุญวาสนาเพิ่นก็ซ่อยเฮาเอง โดย เพิ่นผู้สิซ่อยนะ เพิ่นบ่สนดอกว่าเจ้าเป็นคนจังซั่นจังซี่นะ เพิ่นซ่อยเอาบุญเพิ่น โดย เพราะว่าเจ้าก็ ผู้ใดนั่นแหละให้เพิ่นบุญค้ำบุญสูง เจ้าก็บ่ได้ตั๋วเพิ่นเด้ ให้เพิ่นมีความสุข เจ็บเจ้าก็เจ็บอีหลี เจ็บได้ ผู้เพิ่นด่าเพิ่นก็มีเหตุผลของเพิ่น โดย เพิ่นอาจสิบ่เข้าใจเฮา เพิ่นจังด่า โดย แล้วแต่เพิ่นนั่นน่ะ เพิ่นสิด่า เพิ่นสิฮ้าย เพิ่นสิเครียดก็ขอขอบอกขอบใจนำ บ่ได้ฮ้ายได้เครียดเพิ่นดอก เพิ่นว่านั่นแหละ เฮาไปเป็นอีหลี แล้วเฮาบ่ได้เว้าหยัง แล้วแต่เพิ่น แม่น คันสมมุติว่าเพิ่นซ่อยเฮา เฮาก็ยอมมือเอา เพิ่นด่าเฮา ก็ยอมมือเอา เฮาก็ยอมมือ โดย ถึงว่าเฮาสิเป็นคนจังใดก็ ยอมมือ เทวรูปดาเพิ่นก็ฮู้ ไผสิเป็นอะไรก็มีแต่มือ 10 นิ้วนี่ บ่ถือบ่สา บ่เครียดบ่แค้นไผ บ่เครียดบ่แค้น ซุมื้อนี้เฮาอยู่นำพระพุทธศาสนา พระพุทธเจ้า โดย แต่ว่าคุมื้อนี้อยู่นำเพิ่น กินนำเพิ่น นอนนำเพิ่น เพิ่นให้อยู่ อยู่นำผู้ใหญ่ใจดี โดย อยู่นำแม่ใหญ่ใจดี พ่อใหญ่ใจดี อยู่นำเพิ่น กินนำเพิ่น โดย นอนนำเพิ่น ว่าคุมื้อ เอา ไผสิว่า บาดนี้พี่น้อง ขอให้มีท่านหมอมีผู้สุดผู้สวยเด้อ โดย ทั้งข้าวทั้งน้ำ โดย พี่น้องเนาะ จังใดก็โอเค ข้อยสิกลับก่อนบัดนี้เด้อ โดย ให้ก็อยู่ดีมีแฮงท่านหมอ สำบายดี สำบายดี สำบายดี